안녕하십니까. 유엔 미래 포럼 박영숙입니다. 박영숙의 미래 TV 오늘도 새로운 신기술 신산업 요즘에 코골이 치료 베개가 인기가 있어요. 이게 미래 산업입니다. 왜냐하면 나이가 들면 들수록 더 코를 많이 골아요. 그런데 이제 고령화가 시작이 되었고, 그죠? 고령 인구들이 점점 더 많아지면서 코골이 베개가 아주 히트를 치고 있습니다. 근데 베개만 있는 게 아니고 입안에 꽉 끼워가지고 하는 마우스피스도 있어요. 그리고 뭐 옆구리 베개도 있어요. 옆으로 이제 코골이 할 때 똑바로 누워서 잘 때 주로 혀가 안으로 들어가가지고 숨을 못 쉬면서 그죠 소리를 내는 거거든요. 그래서 옆으로 자면은 코골이가 덜하다고 합니다. 그래서 옆베개, 옆구리 베개가 굉장히 또 많이 나와서 인기를 끌고 있는데 저는 우리나라에서 옆구리 베개는 아직 못 봤어요. 누군가 우리나라에서 옆구리 베개를 만들면 아주 대히트를 칠 겁니다. 예, 명심하세요. 자, 만화에 뭐 코골이에 대한 이야기 너무 많죠. 만화에 저 코골이, 예, 이 사람 지금 코를 골고 있는 겁니다, 그죠? 혀가 안으로 빨려 들어가면서 목을 그죠? 일어났다가 잤다가 하면서 하는 거죠. 코골이 남자 너무 코를 세게 골면은 그죠? 의자가 뒤로 넘어가요. 그리고 여자가 코를 골면 또 남편이 일어나서 잠을 못 자요. 이제 어떻게든지 이걸 고쳐야 되고 같이 살면은 조금 이제 그저 코골이 심각한 거라도 조금 완화시키는 이런 기술들, 다양한 기술들이 굉장히 많이 나오고 있어요. 자, 어린아이가 예, 코를 골고 자다가 깨다가 하면서 하고 있어요. 코골이 방지 베개가 그죠? 신기술과 신제품들이 굉장히 많이 나온다. 여기에 사람들이 여러분 이제 아이템 실은 사업 아이템으로 생각을 해보시라 이런 거죠. 코골이 방지 베개는 경추를 교정하는 베개가 있고 기류를 차단하는 베개가 있고 뭐 크게 보면은 두 가지 종류가 있다 이렇게 얘기해요. 그래서 경추 교정 베개는 목의 굴곡을 바르게 잡아 목이 콱 꺾여가지고 그죠? 목이 꺾이면서 기도가 꺾여가지고 이게 목이 바르게 유지되면 그래서 기도가 넓어지거든요. 그래서 코골이가 감사합니다. 목을 똑바로 해줘야 돼요. 목이 꺾이면은 안 돼요. 그래서 경추 교정 베개, 경추 교정 베개는 주로 메모리 폼입니다. 그죠? 내가 딱 누워 있으면은 내가 이 나의 귀는 얼마나 크고 그죠? 내 목이 얼마나 길고 뭐 이런 것들을 다 메모리해서 기억을 해가지고 폼이에요, 그죠? 라텍스 소재로 만들어지는 거 이런 게 있고요. 기류 차단은 또 코골이 원인이 되는 코와 입의 기류를 차단하는 역할을 해서 코골이가 심한 경우에 코나 입으로 공기가 지나가는 과정에서 진동이 발생하거든요. 그걸 코골이라 그래요. 그래서 기류 차단하는 베개는 코나 입을 막아서 한 가지를 막아서 진동을 감소시키는 거 이런 그 신기술들이 많이 나오고 있습니다. 그래서 구체적으로 이제 코골이를 방지하는 기술은 목의 굴곡을 잡아주면은 일단은 목의 굴곡에서 그죠 그 부위를 강화하거나 목의 굴곡을 유지해서 목을 그 기도를 확 열어주는 이런 기술이고 기류를 차단하는 기술 그리고 진동만 또 줄이는 게 있어요. 그래서 너무 소리가 크게 거럭거럭 나지 않게 하는 게 또 있습니다. 그래서 이제 실제로 어떤 것들이 많이 나와 있나 볼게요. 이것은 그죠 안티는 안티라는 거죠. 스노우가 코 곤다는 뜻이에요. 필로는 벽에 그래서 코고는 베개 코 골지 않는 베개 그죠. 드라일라 셀비칼은 이건 회사 이름이고요. 이 베개는 수면 중 목과 어깨의 통증을 완화하기 위해서 인체공학적으로 디자인해서 배를 대고 자는 사람들이 많죠. 이 배를 대고 대는 사람들에게 이 베개를 많이 사용을 합니다. 예, 이렇게 해서 그죠. 우리나라에도 많이 있는 거죠. 이렇게 만들고요. 이 코골이 기술에 굴곡에 맞게 설계를 해가지고
메모리 폼 소재 해가지고 내 메모리, 나의 체중, 내 머리의 크기, 나의 목 길이 이런 거를 다 편안하게 받쳐주도록 만들어 놓은 거예요. 그 다음에 통기성이 좋은 소재를 활용을 합니다. 이 통기가 있어야 그죠? 이 공기가 통해 가지고 베개 내부에 구멍이 뚫려 있어 가지고 벽에 구멍이 뚫려 있어 벽에가 통기성이 있어야 돼요, 그죠? 그래야지 예, 코골이를 막을 수가 있고요. 세탁이 가능하죠. 그래야 빨리빨리 세탁해서 우리가 위생적으로 사용을 할 수 있는 거죠. 그래서 다양한 것들이 많이 있는데 쿠마데 스노링 필로라는 것도 있어요. 이게 이제 벽에를 부풀려서 모양을 변경시켜요. 내가 이제 고개를 이렇게 뭐 가만히 있을 때는 그냥 멀쩡하다가 내가 코를 골기 시작하면은 기류를 그죠 탁 틔워주기 위해서 벽에가 부풀러 올라갑니다. 벽에가 뻥튀기라는 거예요. 이렇게 해서 코골이를 예방해줘요. 여행용으로도 이게 뭐 쫙 접어가지고 가기 때문에 여행용으로도 적합하고요. 그래서 통기성이라 한다라는 거고 그죠? 우리가 또 빨리빨리 벽이니까 우리가 통기성이 있을 뿐만 아니라 우리가 씻을 수 있고요. 그죠? 이런 것들 좋은 점들 이야기합니다. 그래서 쿠마데 스노링 필로는 코골이 치료 베개다죠. 목의 굴곡을 바로잡아주고 기류를 차단해주고 장점은 코골이를 감소하는데 공기 튜브를 통해서 공기의 양을 조절해줘요. 그러니까 자다가 코 안 골 때는 그대로 있다가 코를 골자마자 공기가 확 들어오면서 코 소리에 맞춰가지고 나의 기류를 그저 확 틔워주는 거예요. 그래서 쿠마데는 멀쩡하던 베개가 뻥튀기가 된다 이렇게 기억하시면 될 거예요, 그죠? 그래서 이거는 일단은 코골이가 아주 심한 경우에는 크게 소용이 없다. 심한 경우는 효과가 반감한다 이런 겁니다. 그 다음에 또 이게 있어요. 두 번째 벽에가 있는데 그 벽에 말고 입안에다가 교정하는 그죠? G-quiet예요. G-quiet는 자, 잘 보시면 입안에다가 물고 자요. 물고 자요. 이렇게 되어 있습니다. 입을 벌리면은 이렇게 안에 예, 끼는 거예요. 밤에 끼고 자는데 주로 혀를 그죠 앞으로 좀 뽑아내 가지고 혀가 목에 꽉 끼어 가지고 숨을 못 쉬고 이렇게 되지 않도록 이렇게 지금 이렇게 보시면 알겠죠? 이렇게 만드는 겁니다. G-quiet, quiet는 조용하다 이런 소리죠. 그죠? G-quiet fact는 보면은 이렇게 생겼어요. 요거를 입안에 넣고 꽉 넣고 입을 다물면 되죠. 내가 입을 다물면 혀가 좀 앞으로 빠져나오는 거예요. 코골이를 치료하기 위해서는 혀를 자꾸 밖으로 내밀으라 그럽니다. 혀를 그죠? 길게 앞으로 쭉 내밀어요. 이게 하루에 한 10번, 20번 계속 하면은 코골이에 도움이 된다 이렇게 얘기하죠. 혀가 자꾸 목 안으로 끌려 들어가서 목의 기도를 차단하기 때문에 코가 숨을 못 쉬어가지고 코골이 소리를 내는 거예요. G-quiet 코골이 치료 기술은 그죠 구강 호흡을 개선합니다. 그죠 호흡이 쉽게 되는 거죠. 입안에 삽입하는 장치예요. 입안에 그리고 입천장을 위로 올려가지고 혀가 뒤로 넘어가는 것을 방지합니다. 이를 통해서 코로 숨쉬기가 쉬워지고요. 코골이가 감소합니다. 그죠? 입안은 꽉 막아가지고 입으로 숨쉬는 게 아니라 코골이 막으려면요 입에다가 반창고를 딱 붙이고 있는 경우도 있어요. 입에 완전히 반창고를 붙이고 코만 숨을 쉬게 하는 이런 경우들도 있습니다. 그래서 입천장을 뒤로 들어 올리고 혀가 뒤로 넘어가지 않게 하는 게 바로 G-quiet 기술이다. 이렇게 하면 됩니다. 그 다음에 이게 좋은 거는요. 코골이에 정말 위험한 거는 수면 무호흡증이에요. 그죠? 수면 자면서 숨도 안 쉬고 한참 있다가 크르 하면서 또 코를 고는 거 굉장히 위험하죠. 그러다가
아예 숨이 막혀가지고 사망하는 경우도 많아요. 그래서 수면 무호흡증에는 이 G-quiet가 굉장히 좋다. 안에다가 딱 끼고 그죠? 입안에 끼고 구강호흡을 그죠? 개선해 줍니다. 이렇게 치료 기술 G-quiet 장치를 제작해가지고 나의 입에 딱 맞게 제작해서 집어넣고요. 이게 FDA 승인을 받았어요. 미국에서. 그죠? 한 번 하면은 3개월 이상 착용을 할 수가 있고요. 예. 아무튼 이렇게 G-quiet라는 것도 있고 이제 세 번째는요. 기류를 차단하는 베개입니다. 베개인데 기류를 차단하면서 이거 지금 한국에서 저는 못 본 것 같아요. 미국에서 드림제니라는 겁니다. 드림제니가 지금 나와 있는데 잘 보시면 이거 뭐에 좋으냐면 임신부가 똑바로 눕거나 그죠? 이렇게 못 자요. 이렇게 배를 대고 잘 수는 없죠. 더군다나. 그래서 옆으로 임신부는 주로 옆으로 자요. 이렇게 한쪽 옆으로 잘 때 똑바로 눕고 싶거나 그죠? 뒤집고 싶은데 뒤집으면 안 되죠. 그래서 딱 내 몸이 그죠? 항상 한쪽으로 누울 수 있게 벽에가 이렇게 받쳐주는 거예요. 드림제니 베이비 안에 베이비가 있다라고 여기 보여주는 겁니다. 네. 예, 이렇게 보면은 약간 몸을 들어 올려 가지고 그죠? 이렇게 이게 지금 임산부에 좋은 이게 또 코골이에도 좋은 거예요. 코골이에도 코를 골지 않으려면 옆으로 누워서 자는 게 훨씬 낫습니다. 똑바로 잤을 때 나의 혀가 그죠? 안으로 쑥 들어가면서 숨을 못 쉬게 되는 거예요. 그래서 코골이 합니다. 이렇게 이제 그림으로 보면 이렇게 생겼어요. 네, 옆으로 이렇게 생긴 요 벽에 주로 임신부 벽에라고 하는데 이게 코골이 벽에도 딱 좋다. 또 이런 게 있습니다. 네 번째 이거는 아예 입 턱을 그저 딱 막아가지고 코로만 숨을 쉬게 이렇게 해주는 이게 천으로 된 그죠 꽉 끼는 거예요. 이거 스트랩이라 그래요. 스트랩. 스트랩. 그래서 이거를 안티 스노링 요게 친이거든요. 영어로 친 스트랩이라고 합니다. 턱 스트랩. 턱을 그저 딱 당겨 올려가지고 벌어지면서 입안이 벌어지면서 우리가 코를 고는데 입을 딱 닫게 해줘요. 그래서 코로만 숨을 쉬게 해주는 게 안티 스노링 친 스트랩입니다. 친 스트랩. 예, 이 스트랩이 다양한 종류로 나와 있어요. 이렇게도 나와 있고 앞에서처럼 그죠. 이렇게 머리 위에 꽉 박으면서 내려가는 거. 예. 뭐 여러 형태의 친 스트랩이 많이 나와 있습니다. 그죠? 이거는 아예 그냥 여자들 여기 이중턱까지 막아주는 이런 친 스트랩도 있고요. 예, 이런 식으로 저런 식으로 여기는 주로 우리가 찍찍이가 있어가지고 여기 위에서 딱 그죠 고정을 시키는 이런 모양으로 해서 이것도 많이 팔릴 것 같아요. 코골이의 이런 종류. 엔티 스노링 친 스트랩입니다. 그죠? 친 스트랩. 앞으로 보면은 이게 이제 뭐 친 스트랩에서 스노링 코골이에 좋은 건데 또 여자들의 얼굴을 V자형으로 계란형으로 만들어주는 before after에서 그죠? 두 가지 얼굴 적게 하는 거 코골이 방지도 되고 두 가지를 한꺼번에 할 수 있는 이 엔티 스노링 친 스트랩입니다. 스트랩을 여러분이 보실 수 있어요. 이게 가격이 얼마대인지 한번 볼게요. 이게 지금 아마존에서 안티 스노링 친 스트랩 해가지고 얼마에 팔리느냐 하면 23불 99전이네 그죠? 그러니까 23불 이면 25,000원, 2만원, 25,000원, 3만원 뭐 이 정도 합니다. 이처럼 여러분들은 이제 다양하게 이제 드림제니 이런 것처럼 혀가 뒤로 쑥 빠지지 후퇴를 방지하는 방법으로 하는 것도 있고 그죠? 코골이 치료에 혀 후퇴 방지 그다음에 안티 스노링 친 스트랩 그래서 목을 딱 그죠 고정해서 턱을 그죠 친 스트랩 턱을 스트랩으로 딱 고정시켜 주는 놈도 있고 옆으로 자는 놈도 있고 입안에 딱 집어 넣어 가지고 그죠 또 G quiet 해 가지고
하는 것도 있고 뭐 너무나 다양한 것들이 많이 있다라는 거예요. 그 다음에 이제 이런 것도 있어요. 새로운 신기술입니다. 이거는 완전히 진동을 줄이면서 미국에서 나온 건데 스노우랩에서 나온 거예요. 스노우랩은 내가 핸드폰을 켜놔요. 핸드폰을 옆에다 켜놓고 잠을 자요. 그러면은 이 앱이 있기 때문에 앱을 딱 눌러놓고 자기 때문에 내가 언제 몇 시에 골고 코를 뭐 2분 동안 골았다 아니면 1분 골았다 아니면 30초 코를 고는데 무호흡증도 있더라 뭐부터 시작해서 이런 걸 전부 다 리코딩을 해줍니다. AI가 리코딩을 해가지고 스노어랩이라고 이 앱에서 하는 거예요. 그래서 그렇게 하고 코골이 멈춤을 할 수 있는 스탑 스노링 필로라는 게 있는데 이거는 이제 뭐 여자들은 아까 임신부처럼 그죠 이렇게 한 것도 있는데 그거보다 훨씬 싼 게 나왔어요. 이거는 백팩처럼 뒤에 이제 가방을 짊어지고 자는 건데 이 가방 안에 무거운 게 있는 게 아니라 가방 안에 스펀지가 들어있는데 이것도 내가 똑바로 누울 수 없게 그죠 뒤에 딱 받쳐줘요. 코골이 멈춤 베개입니다. 딱 받쳐줘서 나는 옆으로 코를 골지 않게 옆으로만 잘 수 있게 이렇게 만들어준 거예요. 이것도 이 위에 꽉 끼는 이런 것도 있고 밑으로 그죠 조그맣게 만들어 놨어요. 이것만 해도 옆으로 누우려고 하면 똑바로 그죠 내가 하늘 천정을 보고 누우려고 하면 못 눕겠죠. 뒤에 꽉 끼는 게 있어가지고 이런 식으로 벨트입니다. 이거는 벨트를 메고 자는 거예요. 벨트, 코골이 멈춤 벨트까지 나와 있습니다. 그래서 코골이 멈춤 베개, 폼, 그죠? 내 얼굴 크기, 나의 목, 뭐 이런 거, 그죠? 전체 다를 기억하기 위해서 메모리 폼이에요. 이렇게 하는 것도 있고, 네. 스노우랩 코골이 치료는 내 수면 중에 내가 언제 코를 골고 어떻게 코를 골고를 전부 다 핸드폰으로 다 녹음을 해가지고 그것을 고치기 위해서는 뭐 여러 가지 방법을 써야 되겠죠. 여러 가지 방법을 써보고 스노우랩 코골이 치료 기술은 여러 가지를 당신에게는 이게 가장 맞아라고 선택을 하게 해주는 이런 거 핸드폰 어플도 있다라는 거까지. 그래서 베개 기술에는 목의 굴곡, 메모리 폼 뭐 이런 거 기류를 차단해 주는 거, 진동을 줄여주는 놈부터 시작해서 코골이 방지 벽에 기술도 있고 그죠. 입에 꽉 끼어 가지고 하는 이런 기술도 있고 그다음에 스트랩으로 딱 얼굴 전체를 줄여 주기도 하고 딱 묶어 가지고 나의 친을 그죠. 턱을 벌리지 못하게 입 벌리지 못하게 꽉 막아 주는 거 밤에 잘 때. 벽에도 임산부 벽에처럼 또는 내가 백팩 뒤에 그죠 메고 자는 이런 벨트 메고 자는 이런 거 뭐 너무나 다양한 기술들이 많이 있다. 그래서 여러분들에게 이 많은 새로운 신기술들을 제가 세계 미래 보고서 2024-2034 여러분들에게 제가 신간이 나왔다라는 이야기를 열심히 해드립니다. 신간. 세계 미래 보고서 2024-2034 커피 한두 잔 값이니까 여러분 많이 사 보시면 1년에 한 권 딱 나오는 거죠. 1년에 한 번 나와서 미래에 10년간 어떤 세상이 우리에게 다가오는지를 알려드려요. 그리고 여기에 정말 많은 사업 아이템들이 있어서 많은 기업인들이 매년 정독하는 책이다라는 것을 여러분들에게 말씀드릴게요. 감사합니다. 박영숙의 미래TV 구독, 좋아요 부탁합니다.